이건 내가 핫도그 지금 나 얘기 안 되는데, 어? 그래? 핫도그 지금 나 안 돼. 정재훈님. 안녕하고 있어요. 녹화예요? 내려가서 또 할 거예요? 말에 찍으면 안 되나? 내려가서 또 하늘을 가고 저 앞으로 열창 가고 아니 나 신발을 못 신는다. 이 물이 줄줄 하는데 어떻게 아니 선배 이래 가마 그냥 말라. 그러면 아니 이걸 신발이 거죠. 젖는다니까. 신발은 발 닦아서 이거 의자인데? 의자를 배낭에다가 어떻게 차고 싶었네. 그러니까 선배님 내가 근육을 들고 다니는데 처음부터 테마 산행을 선배님이 안내를 정식으로 들어야 돼요. 회장이니까. 이 선배님께서 요 근처에 절에 주지 스님 2년 하셨고 고대 6고학번이신데 6고학번이니까 6고학번이신데 65년 아니요 6고학번이신데 65년도에 고려대학교 고대 불교 학생회가 오대산 월등사에 하계 수련회를 가가지고 맞아. 열 분이 돌아가셨어요. 물이 그 계곡물이 내려오는데 제가 듣기로는 막 건널까 말까 하고 했는데 고대 아들 스크럼 잘 짜잖아요. 스크럼 짜고 건너자 하다가 이게 막 근데 선배님 그 현장에 계셨다는 거 아니야? 지금 시신 수습으로 아셨다. 조용히. 야 선배님 신발 있네. 이거 샌들이네 샌들. 이 이상 못 버티겠습니다. 이거 안 빼나가겠다. 안 빼. 선배님. 야. 오케이. 아니 오늘도 설마 유격하는 거 아니야? 야 내가 들고 있을게. 됐습니다. 스테이크 이게 벌써 야 아니 됐습니까? 아이 손이 너무. 하나 먹자. 선배님 좀 떼지. 여기서 봐보이소. 예? 저 뭡니까? 이정표를 보니까 불광산이 2km거든, 1.9km거든. 식사하시고 불광산 가실 분은 갔다가 내려오셔도 됩니다. 불광산 저 지나왔는데. 불광산 1.9km 1시간만 가면 아닙니다. 저 불광산에 여기 들어가면 있습니다. 여기 저 향토 문화재 거기는 도산봉이에요. 예. 근데 저 척판암이 딱 들어서 산이 산 이름이 불광산입니다. 불심이 막 빛이 막 옆으로. 여기 막대기네. 대체 봉우리 도산봉이거든. 이거는 저도 안 보이는데 봉우리가 8개. 나 싱글이다 이하네. 근데 우리 계곡은 어디 나오는 거요? 조금 더 내려가요. 질문이 굉장히 늦게 나오시네. 이쪽으로 내려가세요. 여기 지났는데. 일로 가서 왼쪽으로 오른쪽으로 왼쪽으로 돌아 나와요. 그래야 저쪽으로 한번 돌아갈 것 같은데. 제가 1등입니다. 경운산 등산사에는 울창이고 우리 동네고 그래. 제가 말하는 거는 그 원동 기차 다니는 것도 있다. 구포에서 맞아 정부선 올라가는 기차. 예, 그거 폭파하러 그 변역골로 와가지고 숨어 있다가 원동에 그 올라가는 기차 폭파하고. 내가 우리 동님이 제일 많이 참여하는 거. 1년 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 1년
왔네. 위에서 어디 있다 왔습니까? 우리 어디 있다 왔는데? 옷 갈아입고 왔다. 아, 알탕하고. 또 다른 데서 했는가 봐. 아이고. 아까 우리 저 다이빙 하는 거 보는 거 그렇게 했는가 봐. 아, 지나간다. 하나 보니까 고리 좀 봐야 돼.